石虎的厝。有一工，阿石𪜶規家伙仔閣來佇樹林內底拍獵，想欲揣看覓仔，敢有細隻鳥鼠，抑是鳥仔通食。毋知影是按怎，人類將樹仔攏銼銼掉，嘛共石虎𪜶原本咧耍咧生活的好所在，攏破壞了了。阿石流浪到山跤的時陣，拄著一隻貓仔囝，叫做阿咪。嘿，你是一隻流浪的貓咪公，我嘛是一隻貓咪呢，咱做朋友好無？我是佇咧流浪無毋對，毋過我這毋是貓咧，我是石虎呢。你看起來足神的啊，啊你是貓，我嘛是貓啊。無要緊啦，無你佮我。